వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ నందిని యూఎస్ఏ వ్లాగ్స్. ఈ ఇయర్ అయితే మేమైతే స్నో రాలేదు, ఇంకా డిసెంబర్ కూడా అయిపోయింది, స్నో రాలేదు ఏంటా అనుకుంటున్నాము. కానీ స్నో అయితే వచ్చేసింది, చూసేయండి. మేమైతే చాలా బాగా ఎంజాయ్ చేస్తున్నాం ఈ స్నోని. ఫస్ట్ అయితే స్నో బాల్స్ లాగా పడ్డాయి, ఎంత బాగుండిందో చూడండి. స్నో పడి కార్లు ఎలా నిండిపోయాయో. మళ్ళీ ఇవంతా క్లీన్ చేయడానికి సపరేట్ ఎక్విప్మెంట్స్తో క్లీన్ చేయాలి, గ్లాస్ పడిపోకుండా. ఒక్కొక్కసారి అయితే ఈ స్నో అంతా కరిగి గడ్డైపోయి గ్లాసెస్ అయితే బ్రేక్ అయ్యే అవకాశం అయితే ఉంటుంది. చూడండి, ఇదైతే సియాటల్లో ఫస్ట్ స్నో. చూడండి స్నోతో కార్లు ఎలా నిండిపోయాయో. ఇది జస్ట్ స్టార్టింగ్ మాత్రమే, ఇంకా ఎక్కువ ఇక్కడ కిందంతా తెల్లగా స్నో అయితే పడుతుంది. ఎంత బాగా అనిపిస్తుందో స్నో. లాస్ట్ ఇయర్ అయితే ఈ టైంకి 2-3 టైమ్స్ స్నో పడేది. ఈ ఇయర్ అయితే ఇప్పుడే స్టార్ట్ అయింది, ఇవాళే స్టార్ట్ అయింది స్నో. ఈ ఇయర్లో ఇదే ఫస్ట్ స్నో. మరిన్ని అప్డేట్స్ కోసం స్టే ట్యూన్ టు మై ఛానల్.